나는 얼굴을 안 봐. 얼굴을 안 보고. 얼굴이 안 본 게 차승원이야? 지금까지 사귀어야 야. 진짜 니네 신랑 얼굴 좀 보면 아이 되겠네. 아니 사진 있잖아. 우리 서방님? 얼굴 못 봤어요. 어디 있니? 좀 보자. 프로필에 이 얼굴이 있을까? 아 우리 서방님 사진. 나중에 보여줘. 얘부터 야한 사진 찍었구나. 아니 우리 사진을 진짜 많이 안 찍어가지고. 얘 시집가들 쾌락이 먼저 써. 야 진짜야. 언니 그러지 마 좀. 야. 우리 얘 신랑 사진 좀 보자 했다고 이렇게 아유 꼰대 꼼치고 야 더러워서 꼰대 보지 말자. 야야 그건 그러고 빨리 우리가 안건 회의를 해야지. 안건 회의를 하자. 아이디어가. 문정아. 네. 우리 신랑. 괜찮다. 우리 오빠. 듬직하네. 나는 심쿵해. 나는 세상에서 내 주위 친구나 아는 동생이나 언니들의 남편이 이렇게 잘생기고 능력 있고 내 마음에 드는 사람 한 사람도 없어. 그래 말하자는 게 뭐야? 그 결론은 뭐야? 안 부럽다 얘기가. 안 부럽다 해야지. 내 부러움치는 거란 말이야. 맞아. 내 지기 싫단 말이. 왜 언니? 아까 저기 은정이가 말한 게 조금 솔깃하긴 해. 그 막 뭐? 그랬잖아. 이상형 거르기? 그래. 그래. 정시 빠졌다. 내 지금 20대부터 70대까지 지금 열린 마음으로 살고 있는데 네 지금 좀 막혀. 야. 그러면 은정아 너는 예전에는 어떤 사람이 이상형이었어? 그리고 나는 얼굴 아이 본다. 나? 만약 연예인들 중에 어떤 사람이 이상형이었어? 나 한석규 아저씨. 나 지금 좋다. 근데 진짜 말한다잖아요. 하는 사람은 대화를 입을 다물고 말하는 아니, 사람이. 그 한석규 아저씨 맞나? 이름이 한석규야? 한석규 말 목소리죠. 이렇게 입을 이렇게 잠깐만. 어금이하고 어부위를 붙고 잠깐만, 저 내가 사람이 보여줄게. 온다잖아요 막 이러는 거. 잠깐만 맞아. 내가 보여줄게. 근데 언니 진짜 이상형대로 만나는 것 같아. 우리 신랑이 거기에 가까워. 되게 따뜻해. 니 한석규란 사람 따뜻한지 찬지 니 어떻게 아니? 손 잡아. 언니 있잖아. 이거 한석규 이분이 되게 애처가고 가정적이라고 내가 연애가 중계 때 들었거든. 근데 한석규 아저씨가 니 이상형이야? 이 만약 옛날에- 연예인으로 치면. 이렇게 자상한 사람. 난 되게 맞아. 그게 20대 때 니 이상형이야 현재? 30대 들어와서 바뀌었거든. 20대 때는 어떤 사람이 이상형? 20대 때는 권상우 사랑은 돌아오는 거야? 뭐 이러는 거. 그리고 원빈이 좋아. 20대 때는 성승원이 보통 좋지 않니? 성승원이는 아줌마들이 더 좋아하지. 그러게. 이제 우리도 바뀌었지. 아줌마야. 너도 이제 아줌마요. 야 근데 진짜 있잖아. 나는 그 가을 동화를 북한에서 봤잖아. 근데 우린 중국 채널을 통해서 봤거든. 중국 연길 통로가 채널이 5시 반부터는 가을 동화를 했어. 그래서 우린 국경에서 CD를 넣고 본 게 아니라 중국 채널로 봤거든. 야 근데 사람이 근데 어떻게 눈썹이 그렇게 생겼을까? 그러니까 그냥 이 세상에 존재하지 않는 사람 같다? 지금도 멋있어. 근데 그게- 지금은 더 멋있어. 아니 근데 있잖아. 사람이 거기 우리가 10대, 20대 때였거든? 바뀐다? 얘 지금 바뀌었다고 하잖아. 바뀌었어. 근데 니는? 언니 그 어릴 때는 그냥 미모고 그러니까 어릴 때는 얼굴이고 그 막 겉멋 멋있고 이런 건데 내가 이제 30대 들어서 내공이 좀 생기고 나니까 사람은 평생 살아야 되잖아. 얼굴이 밥 먹어져? 아니 중요하지 당연히 평생 먹고 살아야 되는데 언니 내가 어쩌지도 않은데 왜? 눈치 보면서 얘기하니. 야, 내가 어디로서 천대하고 압박하는 줄 알았다. 아이고, 아니, 진짜. 끼가 느껴져가지고 그래, 그러니까 중요한 건 말할게. 사람이 내면 따뜻함, 인성 이게 중요한데 한석규 아저씨는 그게 너무 좋은 거야. 나 그 아저씨는 좀 까다롭게 생겨가지고. 언니 연기 되게 잘하는데 잘하지, 그 사람. 그 아저씨 나 옛날에 무슨 가족밖에 모르는데 정말 그러고 전화해가지고 차태현도 그렇지. 여보세요
애들은 뭐해요? 이러면서 아내한테 답답하다 말하는 사랑해요. 보고 싶어요. 근데 좀 살짝 비슷해. 진짜? 말을 천천히 하나 보다. 그분이 말을 좀 천천히 해요. 우리 신랑 말이 안 빠르고 되게 그 따뜻해 되게. 그래서 진짜 사람은 생각하고 바라는 대로 차려지는 게 맞는 것 근데 같아. 그게 나는 예전에는 이상형이 좀 이렇게 잘 노는 사람이라든가 막 재밌는 사람 이런 어떤 사람? 사람이었는데 연예인으로 치면 어떤 사람? 나는 지금 근데 20대 때부터 지금도 변하지 않는 거는 지드래곤. 간지나는 사람? 간지나는 사람. 그 다음에 2PM의 박재범 이런 사람. 언니 지드래곤 같은 사람은 얘는 같이 살기 힘들지. 얘는 현실적이지 않다. 그러니까 나는 그런 사람 영원히 좋은데 철딱서니가 없는 근데 거야. 아유. 철이 안 된다. 나 철이 또 죽을 것 같아. 야, 지드래곤 같은 사람을 좋아하면 인생이 피곤해. 얼마나 많은 여자들이 좋아하는데. 그러니까 지금 지드래곤이 내가 지금 생전에 있는 사람인지 하늘나라에 있는 사람인지 태어났는지도 모른단 말이야. 글쎄, 그니까 좀 나만 좋아하는 거지. 적당한 선에서 열받아 좋아하고. 죽겠네. 언니, 그래서 내 나는 편이 최고야, 내 편이. 나는 그 다음에 좋아하는 얘는 게 간지나는 사람을 좋아. 간지나는 사람 좋아해. 그 차승원, 차태현 이런 사람들 좋아해. 차태현이 간지나진 않지. 차태현 간지나진 않은데 구수하지. 가정적이기도 하고 그치. 눈이랑 되게 매력 있어요. 쌍꺼풀 없는 눈. 차태현은 차태현이 하는 되게 게 믿음이 가지. 차태현이 피지컬이잖아. 음. 멋있잖아. 차태현이가 피지컬이 있다. 차태현이 아니고 차승원. 그렇지. 못 살아. 근데 얘는 되게 자수원이 그분 나이 꽤 있는데. 아니 나이 깬 있긴 몰고 되게 나이가 중요한 게 아니라 그런 20대, 70대 왜 사람 까지 화내게 하니 진짜 왜 우리 차태현 차승원 이렇게 내가 느낀 건데 얘는 정말 사람질을 못하겠다. 왜? 그냥 가만 보면 그림 속의 남자들 되게 이목구비가 뚜렷하고 안 그래? 뭔가 이런 사람을 좋아하는구나. 아이 이해하지 마. 또 왜 이래? 언제 만인의 연인을 좋아해. 나는 얼굴을 안 봐. 얼굴을 안 보고 얼굴이 안 본 게 차승원이야? 지금까지 사과해야 야 아니 볼 사람이 차승원밖에 없으니까 지드래곤이 얼굴 안 본다고? 너무 섹시해. 이번에 편집 안 하고 올릴 거야. 아우 진짜. 근데 지드래곤 잘생긴 얼굴은 아니고 아니, 간지나게 간지나지. 생겼지. 얘는 가만 보면 난 어떤 매력이 20대 소녀 감성 아직 그리고 그런 게 있어. 남자를 딱 보면은 얼굴은 진짜 못생겼어. 진짜 호박이야. 근데 손이 예쁘잖아. 그럼 그 손만 보이는 거야. 그래서 그 사람 전체가 예뻐 보이고. 언니가? 근데 얼굴은 진짜 아니고 다 아니야. 근데 구렛나루가 예뻐. 여기. 그러면 그 사람이 또 멋있어 보이고. 뭐 그런 게 있어요. 나는 어디에 확 꽂히는 게 있어. 그러니까 이 언니는 그거네. 뭐 부분적인데 굉장히 잘 꽂히네. 그 자그마한 것에 이제 의미를 크게 두는 거지. 언니 좀 내면을 보라고. 겉모습만 그 보지 사람들도 말고. 내면이 꽉 찼어요. 그런 사람들도 손이 이쁘대서 내면이 안 찼겠니? 손이 이뻐도 내면이 꽉 찼어. 똥이 차든지 무식이 차든지 꽉 찼어요. 어쨌든 이 말을 어떻게? 아니 그러니까 은정이가 딱 말을 할 때는 이 사람이다 하니까 뭐 딱 안겨. 저렇게 구수하고 사람이 조금 늘어지지만 청국장 같은 사람이구나. 멀쭉한 사람들. 얘 딱 들 때는 얘는 아직도 20대 소녀 감성에서 못 빠져나오고 언니 있구나. 제발 빠져나와. 진짜 내가 말한 요새 나다 말이 소크라테스 나오잖아. 뭐더라, 그거? 테스형. 테스형. 소크라테스. 나 자신을 알아라. 네 자신을 좀 알아라. 내 자신이 뭐 어딨어요? 내가 뭐 지드래곤이랑 결혼하겠대요? 우리 지드래곤 가수님께서는 우리 지드래곤. 내가 이 세상에 존재하는 사람인지도 모른단 말이야. 나는 그 SNS 열심히 좋아요도 막 눌러주고 들어가가지고 또 보고 하는데 SNS 친구야? 아유 당연하죠. 진짜? 우리하고는 조금 더 나는 유지태가 좋아. 유지태. 언니도 별말 차이 많이 있어. 유지태는 간지나고 그런 왜 사람은 언니 언니 너 유지태 김구라한테서 굉장히 자상해. 언니 김구라한테서 또 도망갔구나. 언니 김구라. 아니 난 김구라 좋아했지. 김구라 같은 사람 나도 좋아한다. 어머머머. 나도 그런 사람 좋아해. 진짜. 김구라하고 조금 비슷한 게 사람들한테 욕 먹을 거 각오하면서 할 소리 다 하는 거야. 그래가지고 악플 많이 받잖아. 근데 나는 김구라를 왜 좋아하는지 알아?
김구라의 아니 그 사람이 스타일이 좋은 거야? 언니네 남자 이상형으로 좋은 거야? 말투가 다 좋아. 툭툭하는 게 싫으면 싫은 표정도 내고 그 나도 좋아해. 생긴 것도 싫진 않아. 생긴 거는 나는 김구라를 왜 좋아하냐면 그 사람 자체는 되게 조금 좋게 평가할 수 있는 것도 되게 꽈서 되게 심술궂게 말하는 게 있잖아. 예능이니까. 그러니까 예능이니까 어떻게 보면 자기가 총대를 맨 거잖아. 근데 그런 되게 것도 마음이 있고 따뜻해. 따뜻해. 그래서 내가 그때 김구라가 나오는 리얼리티 동영상을 보고 되게 뭉클했는데 김구라의 아들이 있어. 동현이하고 우리 큰아들이 동갑이야. 오 진짜? 근데 김구라가 동현이가 아기 때 뵀던 그 베개를 지금도 건사하고 있대. 그 우리가 애기들이 돌시면 되게 이렇게 딱딱한 베개를 만들어주거든. 뭐 쌀 같은 거는. 그게 이게 되게 눈물자리람이고 이게 애가 울어서 침도 흘리고 그 베개 얼렁얼렁하면 그거 지금도 김구라가 갖고 있다잖아. 왜? 내가 그걸 딱 보는 순간에 그러니까 일단은 그런 거 같아. 부모로서 동질감이 있어. 왜냐면 또 아이들이 또 나이대도 같고. 무슨 남자를 얘기하는데 부모로서 동질감 같은 아니 소리야? 그러니까 나는 그러니까는 차태현이랑 차승원이 좋다니까요 언니. 그러게. 야, 근데 정말. 차태현이하고 차승원이는 엄연하게 차이가 나. 좋은 나는 면에서. 그래도 그래 알아서 평생 좋아하오. 그러게. 중요한 거는 지금 미치겠네. 그러게. 난 그래서 김구라 동거한 데서 서럽더라고. 와 여러분 진짜 충격인 게요. 맞아. 나는 내 김구라 좋아해. 김구라 같은 사람이 좋아. 정말 서운한 나는 마음이 있죠. 난 정말 이게 정말 아니 근데 서운하더란데. 너무 놀란 게 이제 사람들의 이상형이 이렇게 언니 나 이상형이 다 갈려. 다 갈려. 야, 그러면 세상 숱한 남자들이야. 니만 다 좋아하는 줄 알니 나도 좋아하고 언니도 좋아한다. 그쵸 언니? 그쵸. 내 지금 약을 먹어서 좀 그래서 그러는데. 그치 언니? 맞아. 얘도 좋아하고 우리도 좋아하고 언니도 그치. 좋아. 야 무슨 다 니만 야, 좋아하는 니 줄 지금 알니? 우리 소희 안한테 머리 스타일 봐라. 나는 완전 양귀비 머리 스타일하고 중국 여자. 얘는 단발. 얘는 단발인데 좀 유관순, 길구나. 난 유관순. 사람이 다 달라. 옷도 다 다르잖아. 근데 언니 나 너무 뚱뚱하게 나오잖아. 그래 지금. 사이즈도 다 다르고 이거 카메라 가까이 있으면 뚱뚱해서 나는 그래 이거 차 깎고 뱃살 가렸잖아. 아유, 나 진짜. 쿠션으로 가렸지 언니. 여러분, 언니는 담요로 가려야지. 절대로 뚱뚱하지 않아요. 그래 저 우리 엉덩이 봐라 저 엉덩이. 아유, 그러게. 엉치를 쳐들고 지금 뭐하니? 우리 북한에 있을 때 그러는 앞에 가는 저 여자의 엉치 뭐 이러면서 앞에 가는 여자 괜찮아 괜찮아 봤더니 꼼보 셀룩셀룩하면서 생머리 흔들며 가는 아유 우리 이상형 얘기는 여기까지 하자. 자 일단 그리고 중요한 거. 이제 본론에 들어가자. 그래 우리 그 안건을 얘기한다면서 오늘의 안건을 얘기하는데 갑자기 이상형 얘기를 했어. 여러분 잘 들으셔야 되는 게 여기서 정신 차릴 사람이 이한윤 있습니다. 네 맞아요. 이분은 뭐 20대부터 70대까지 열린 마음이라고요? 네. 아니다 이제 지금 갖고 있는 그 20대다. 이상형은 절대 안 차려지니까 현실적인 남자를 구하시고요. 네. 언니는 현실적에 조금 가까워. 그치. 가깝고. 나무 갔으니까 할 우리 말이 갔으니까 없고. 뭐. 이 문제는 이분이야. 이분. 얘 문제 많다. 이 정말 애 둘인데 꽃다운 미모를 가지고 야그 말하면 안 된단 말이야. 네, 무슨 말 했는데 아니다 니 제일 세다고. 니 제일 세다, 맞아. 니 제일 세단 말이야. 니 우리 주유미 TV인 거 알지? 내 니한테 말할 줄 아냐. 아이 나. 뭐야? 자, 왕따야 왕따. 운정아 빨리 됐어. 마무리. 모서리 빨리 말해. 마무리. 괜찮아. 마무리. 기승전결. 이상형이 다 다르구나. 그걸 나 그치. 오늘 너무 실제로 느꼈고 맞아. 몰랐지. 몰랐지. 내 인공에 빠져가지고 그렇지. 정신 차려야 될 분은 이분. 그렇지. 아, 얘는 진짜. 죽을 때까지 정신 차려야 돼. 아니 언제 철 들겠어? 난 애들만 키워놓으면 철이 들어. 아, 그렇지. 애들하고 자, 지금 같이 성장. 자, 우리 여기까지 마무리하고 언제 끝날지 모르니까 네, 여러분 다음 시간에 또 만나요. 자, 은정아.